ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ อะสังวิสุโล ปุสะปุพพะ อะสังวิสุโล ปุสะปุพพะ อะสังวิสุโล ปุสะปุพพะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆะเจ้า ทุกรูปทุกตนทุกองค์ เจริญสุขเจริญพรสวัสดี ยามค่ำคืน มายังพุทธบริษัททุกหมู่ทุกเหล่า ทุกเพศทุกวัย ค่ำคืนวันนี้เป็นคืนวันจันทร์ตี้ 22 คืนวันจันทร์ตี้ 22 เดือนมกราคม เดือนมกราคม พุทธศักราช 2567 โอ้ เฮาผ่อแล้วเลขมันไล่กั๋นนะเนาะ 5 6 7 เดือนหนึ่ง เดือนมกราคม เดือนหนึ่ง เดือนแรก เดือนเริ่มต้นต๋ามสากลนิยม ตี้เปิ้นได้กำหนดกั๋น หื้อถือเอาวันเดือนปี๋ เดือนมกราคม เป๋นเดือนตี้เปลี่ยน พ.ศ. ใหม่ ได้ย่างเข้ามาแล้ว 22 วัน ก่ำลังจะสิ้นสุดลงนี่ เดือนตี้หนึ่งนี่นะ ได้ 22 วันละ ญาติโยมตังหลาย เดือนเมืองเฮาก็เป๋นเดือนสี่ เดือนสี่ออกมานี่แล้ว เดือนสี่ได้กิ๋นข้าวจี่ข้าวหลาม เดือนสี่ออกกี่ค่ำวะนี่ วันตี้ 22 ก็ 2 ค่ำ เอ้ย ออก 12 ค่ำแล้วกั๋นเนาะ เดือนสี่ออก 12 ค่ำ แถมบ่เมินบ่นานก็จะเดือนสี่เป็งแถมแล้วนี่ ญาติโยม ประเพณีก๋านทำบุญของเฮามีทุกปี๋ มีทุกเดือน มีทุกเดือนทุกเดือน เฮาก็น่าชื่นชมยกย่อง ภูมิปัญญาของบรรพบุรุษของเฮาตังหลาย ตี้ได้กำหนดวันทำความดีเนาะ วันทำความดี ก็คือวันตี้จะได้ไปชำระล้างมลมลทิน ตี้อยู่ในจิตในใจ๋ในขันธสันดานของเฮา หื้อออกไปโดยกำหนดเอาวัน เดือนนึ่งก็มีวันหยุด 4 วันเนาะ 4 วันพ่อง 5 วันพ่อง ตางราชก๋านก็มีวันหยุดเสาร์อาทิตย์ ตางศาสนาเฮาก็ ตางพุทธศาสนาเฮาก็มีวันหยุด วันโกนวันพระ นี่ วันโกนวันพระ เพื่อจะหยุดก๋านทำก๋านทำงาน เปิดโอกาสหื้อสมองได้รับมีความปลอดโปร่ง หื้อมีช่องว่าง สมองเฮาทำงานมาตึงวัน ตึงวัน ตึงวัน บ่ได้หยุด ร่างก๋ายก็บ่ได้หยุด สมองก็บ่ได้หยุด จิตใจ๋ก็บ่ได้หยุด เยียะไปติ๊กๆ หัวมนก้นสุก หัวมนก้นสุก เยียะกั๋นไป ทำกั๋นไป บรรพบุรพาจ๋ารย์เปิ้นหันว่า โอ้ ถ้าอย่างอี้ล้ำเหลือก็ต๋ายกับมนุษย์ สมองบ่มีช่องว่างกำแล้วนี่ ในเมื่อบ่มีช่องว่าง มันมั่วกั๋นหมด มันมืดตื้ออยู่ตรงอั้น มันเต๋มแล้วก็เต๋มแถม เขย่า เขย่าอย่างหื้อก็ได้ มันตึงบ่ยอมปิ้นยอมฟื้น ถ้าหื้อมันมีช่องว่างหื้อสักน้อย เวลาเขย่ามันก็จะฟื้น มันก็จะได้ดิ้นได้ต้วงพ่อง อย่างเฮาเอาน้ำใส่ขวดนี่ก่ะ เอาใส่หื้อมันเต๋มเนาะ ปิดฝาแล้วบ่มีช่องว่างสักน้อยนะ เวลาเฮาเขย่า เขย่านี่ โอ้ มันบ่ใค่ขึ้นเฮ้ย น้ำอยู่ตี้เก่า แต่ถ้ามันมีช่องว่างหื้อสักน้อย ยิ่งว่างนักเต้าใดก็ยิ่งเขย่า ก็หันขี้ตะกอนนักเต้าอั้น อันนั้นมันเป๋นตางรูปธรรม วัตถุธรรม ถ้าเปรียบเหมือนกับนามธรรมตางด้านจิตใจ๋ จิตใจ๋ ตลอดเถิงความนึกกึ๊ด ถ้ามีก๋านหยุดพักหื้อพ่องนะ ช่วงระยะ 7 วันก็พักหื้อวันเนาะ พักหื้อสมองมันปลอดโปร่ง หื้อมันมีช่องว่าง จากนั้นก็เขย่า เขย่า นึกกึ๊ด วางแบบวางแผนอะหยังต่างๆ มันก็ไปได้ดี พักสมอง พักจิตพักใจ๋ หื้อมันเกิดช่องว่างหื้อพ่อง ใจ๋มันจะได้บ่อัดแน่นไปโดยอะหยังอะ ไปโดยโลภะ โทสะ โมหะ มันบ่มีช่องว่างตี้จะทำหื้อกึ๊ดในตางตี้จะเป๋นความสุขได้เนาะ คือมันแตงบ่ได้อะ มันอัดแน่นล้ำไป มันดิ้นบ่ได้ แน่นเอาจ๋นดิ้นบ่ได้ เมื่อมันดิ้นบ่ได้ มันก็กึ๊ดบ่ได้ มันบ่มีช่องว่าง มันบ่ว่าง ในเมื่อมันไม่ว่าง มันก็วุ่นนะ ในตางพุทธศาสนานี่เปิ้นก็สอนไว้จัดดีลูเนาะ หื้อว่างหื้อพ่อง แล้วจะมีช่องว่าง มีโอกาสได้ดิ้นได้ต้วง ได้ผ่อไปตางหน้าก็จะได้หัน เหมือนกับเฮาเดินนี่ก็ ญาติโยม เดินโดยบ่มีก๋านหยุดเนี่ย จะผ่อไปตางใดมันก็หันได้บ่ชัดเจนลู เดินไปเดินไป ถ้าใค่หันตางหน้า ใค่หันตางซ้ายตางขวา ตางหน้าตางหลัง หยุด แล้วก็เหลียวผ่อ มองไปข้างหน้า เหลียวผ่อไปข้างหลัง เหลียวผ่อไปข้างซ้ายข้างขวา มันก็จะหันได้ชัดเจน เพราะเฮาหยุด ถ้าบ่หยุดนี่ มันหันบ่ชัดเจน เช่นเดียวกั๋น ถ้าเฮาบ่หยุด บ่มีเวลาพัก ทำงานไม่มีเวลาพัก ตื่นเจ๊ามายังไม่ทันแจ้งเตื้อ ปู๊นน่ะ ออกไปทำงาน กว่าจะกลับเข้าบ้านมาได้ก็มืดทึก ออกบ้านมืด ปิ๊กเข้ามามืด ตึงวันตึงวัน มันก็มืดทึก มันบ่มีช่องว่างหื้อได้กึ๊ด หื้อเอาสิ่งดีๆ เข้ามา ความคิดใหม่ๆ มันก็บ่เกิดขึ้น มันก็เก่าอยู่อย่างอั้นน่ะ นี่ลองหมู่เฮาตังหลายลองกึ๊ดใจ๋ผ่อลอ ถ้าเฮาบ่สะบ่วาง บ่หื้อมันว่างนี่นะ เฮาก็บ่มีโอกาสได้ยินได้ฟังข้อคิดเตือนจิตสะกิดใจ๋ ธรรมะของคนหลับเป๋นเปื้อนคนหลับเดิ็กก็ดี ธรรมะก่อนนอนก็ดี ธรรมะเพื่อชีวีก็ดี ธรรมะอะหยังต่ออะหยังหลายอย่างเนี่ย ทุกๆ วัน ทุกวัน เฮามีเวลา มีเวลาเปิดช่องว่างหื้อแก่จิตใจ๋ ทำใจ๋ให้เป๋นกลางแล้วฟังต่อไป นี่ บ่ว่าตุ๊เจ้าต๋นใดอะ ตี้เปิ้นมาอู้มาบอก ถ้ามันสูงไปก็ฟังไป ถ้าปฏิบัติบ่ได้เตื้อละไว้หั้นก่อน เอาใส่ตู้เย็นไว้ วันหน้าวันต๋าโอกาสจังหวะดีก็จะได้เอามา เปิดเอามา เปิดเอาออกจากตู้เย็นมา แล้วก็เอามาบริโภค เก็บไว้ในใจ๋หั้น เก็บไว้ในความจ๋ำหั้น เอาใส่ในสัญญาไว้ สัญญาคือความจ๋ำได้หมายรู้ เอาใส่ไว้ แล้วก็วันดีคืนดี ลองเอามากึ๊ดใจ๋ผ่อ จะหยังเปิ้นว่าแต๊กาหาเนี่ย ถ้าบ่ป่อยบ่วางบ่สละหื้อพ่อง มันก็ตึงบ่ว่าง ในเมื่อบ่ว่าง สิ่งดีๆ ตี้จะเอามาใส่ มันก็บ่มีตี้ใส่ เพราะมันไม่ว่าง อันนี้ ทุกคืน ทุกคืนเฮาปะกั๋น คืนวันนี้ก็ขออนุโมทนา ขอบคุณขอบใจ๋ เจ้าของสถานี ตี้เวียงป่าเป้านี่ คืนวันนี้สามสถานี ดูต่างฟังลูนี่เนาะ ถ้าตี้ไหนตี้นึ่งมันเกิดดับลงไปก็หมุนไปแถม หมุนไปได้ หมุนไปเซาะผ่อ ยิ่งเดิ็กไปสถานีมันก็หายไปเตื้อสถานี ไปหายไปเตื้อช่อง เตื้อช่อง ก็เหลือบ่กี่ช่อง หมุนต้องปะแน่นอนเนี่ยเนาะ เพราะบางสถานีในเวียงป่าเป้านี่ เปิ้นปิดตั้งเมื่อ 6 โมง บางสถานีก็ปิดเมื่อ 8 โมง บางสถานีก็ปิด 9 โมง บางสถานีก็ปิด 10 โมงเนี่ย แต่สถานีตี้เฮาฟังอยู่บ่าเดี่ยวนี้ ตี้เวียงป่าเป้านี่มีสถานี 103.50 เมกะเฮิรตซ์ อันนี้อยู่โซนเหนือสุด อยู่ตี้บ้านสันเสริญ เอ่อ ตี้บ้านตงห้า บ้านตงห้า ตำบลสันสลี ติดกับดอยหมอก เปิ้นก็เลยหื้อจื้อสถานีว่า ดอยหมอกเรดิโอ นี่ ถัดมาก็เป๋นแถมสถานีนึ่งก็คือสถานีคนฟ้าเดียวกั๋น คนฟ้าเดียวกั๋นนี่ก็อยู่ในโซนของตำบลเวียง ในเขตบ้านหมู่ 7 ตำบลเวียงนี่ ถ้าตี้ไหนตี้นึ่งมันดับไปก็หมุนมาฟังสถานีนี้นะ 99.75 คนฟ้าเดียวกั๋น ทุกๆ คืนวันเสาร์และวันจันทร์ ตั้งสถานีถวายเวลาไว้ ถ้าโซนใต้ของเวียงป่าเป้านี่ ถ้าฮับสัญญาณจากดอยหมอกบ่ได้ชัดเจนก็ดี ฮับจาก 99.75 มันบ่ชัดเจนก็ดี ก็หมุนไปตี้ 94.50 เมกะเฮิรตซ์ อันนี้แม่ขจารโมเดิร์นเรดิโอ อันนี้อยู่โซนใต้ ถ้าสถานีตางเหนือมันดับไปก็ลองหมุนไปตางใต้ผ่อ ถ้าตางใต้มันดับก็หมุนไปตางเหนือผ่อ เนี่ย ปี้น้องตี้จังหวัดอื่น ก็สถานีตี้รองฮับคลื่นสีขาวเวลานี้ ทุกจังหวัด เกือบจะทุกอำเภอกั๋นเนาะ ได้ฮับความเมตต๋าจากเจ้าของสถานี เจ้าของคลื่นความถี่ แล้วก็เจ้าของเวลาตี้ได้สละถวาย หื้อแก่พระสงฆ์องค์สังฆเจ้า ได้มามอบมาปั๋นสาระธรรม แนวความคิด หื้อแก่ผู้ตี้เปิ้นง่อมง่อมเหงาเหงาเนาะ เออ จะว่าง่อมก็ง่อม จะว่าเหงาก็เหงา จะไปเปิดฟังเพลง มันก็บ่ฮู้จะฟังเพลงบ่าหยังแล้ว บ่าเดี่ยวนี้ เพลงรุ่นเดียวกั๋นมันก็บ่มี เขาก็ตึงบ่เปิดอะเนาะ เออ จะมาฟังเพลงคนเฒ่า ฟังเพลงรุ่นสมัยก่อน มันก็มีบ่ โอ้ เกือบจะบ่มีเนาะ เออ ส่วนมากแล้วก็จะเป๋นเพลงรุ่นใหม่ มันยังบ่ฮู้ มะลุงมงมัง มะลุงมงมังเนี่ย ฟังบ่ฮู้เรื่องเนาะ ถ้าคนเฒ่าแต่ยังรุ่นตะก่อนนะ ฟังเพลงมันโยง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  มันจ้าลูก ฟังฮู้เรื่อง แล้วก็มีเนื้อหาสาระตวยนะ ในเพลงนั้น ฟังแล้วก็ลึกซึ้งกิ๋นใจ๋ มีความหมายของในแต่ละเพลง มาเดี๋ยวนี้ เขาบ่ใจ้ฟังเอาเนื้อหามันเนาะ เขาฟังเอาจังหวะมันแต่อันน่ะ จังหวะมันเยียะหื้อก้นห่มยอกๆ หัวเข่ายอกๆ เออ ดิ้นแอว ดิ้นเข่า ดิ้นคอเนาะ ยกไม้ยกมือ ไปต๋ามจังหวะของเสียงเพลงนั้น เขาเอาแต่อันน่ะ เนื้อหามันนี่บ่ว่ากั๋นนะ นี่นะ ฟังแผ่วเพลงต่างประเทศปู้น เออ บางคนบ่ใจ้ฮู้ภาษา แต่ก็หันเปิ้นฟังก็ฟังตวยเปิ้น ฟังเอาเท่ ก็ต๋ามใจ๋ใผมัน ซอบใผซอบมันเนาะ ก็บ่ได้ตำหนิติเตียนใผ ว่าบ่ได้ ว่าหื้อมันเปิง คนบ่าเก่ากับคนบ่าใหม่ คนบ่าเก่าก็ฟังตี้มันบ่มีเพลง อย่างตุ๊เจ้ามานั่งอู้นี่ 2 ชั่วโมง บ่เปิดเพลงหื้อเปิ้นฟังสักเพลง บ่เปิดแล้วบ่ปอก็ยังบ่ฮ้องเพลงหื้อฟังแถมกำ เออ นักแก่อยู่ ไม่เป็นไร เรามาฟังกั๋นอย่างอื่นเอาก็แล้วกั๋นเนาะ ฟังแล้วก็เอาไปนึกไปกึ๊ดผ่อ เพราะว่าเรื่องตี้นำเอามาอู้หื้อกั๋นฟังนี่ ส่วนมากก็จะได้เอาไปสะกิดสะกิด ความนึกความกึ๊ดดั้งเดิม ถ้ามันถูกต้องก็ดีไป ความกึ๊ดดั้งเดิมตี้มันไม่ถูกต้อง ก็จะได้ก้อยเริ่มหัดหื้อมันกึ๊ดถูกต้อง กึ๊ดหื้อมันถูก กึ๊ดหื้อมันต้อง ถ้ามันถูกมันต้องแล้วก็ เออ เวลาเฮาจะไปสู่ปรโลกไปหน้า เฮาก็มีตี้ไป มองหันข้างหน้าได้อย่างแจ่มแจ้งอี้เนาะ ไม่ได้มองข้างหน้าไปอย่างมืดมน บ่ฮู้จุดหมายปลายทาง เออ ก่อนหลับก่อนนอนนี่ ถ้าบ่ได้เตือนกั๋นเอาไว้ในบางทีก็ลืมลูก มัวไปกึ๊ดหยังอย่างอื่นไปเหีย บ่ได้กึ๊ดเถิงคาถาสักกำเนี่ย คาถาอายุยืน คาถาป้องกั๋นบ่หื้อฝันฮ้าย คาถาป้องกั๋นบ่หื้อหลงต๋นลืมตั๋ว เฮาก็มีคาถาท่องกั๋นเอาไว้ คนรุ่นใหม่เขาบ่ท่องคาถาก็แล้วไป ก็บ่ว่ากั๋น แต่คนรุ่นเก่าเฮาต้องท่องคาถาไว้ เป๋นตี้จั้งตี้เปิ้งลูก เพราะเขาหมู่นั้นเขายังบ่เซาะหาตี้จั้งตี้เปิ้งเตื้อ เออ เขามัวละเริงเพลิดเพลินอยู่ เขาแต่บันเทิง บันเทิงรื่นเริง อย่างหมู่เฮาตังหลายเนี่ยมันอยู่วัยหยุดอะไรเนาะ หยุดรื่นเริง หยุดบันเทิง ในเรื่อง ถ้าจะว่าไร้สาระก็น่าจะแม่นเนาะ ตังหลายแหละ ก็มาหันหน้าหันตั๋วหันใจ๋ หมุนเข้าหาความรื่นเริงบันเทิง ตี้ทำหื้อดวงจิตดวงใจ๋ ทำหื้อความนึกความกึ๊ด ได้สั่งสมเอาเรื่องของความสุขความสบาย มันเป๋นสิ่งตี้ความปรารถนาขั้นสุดท้าย นิพพานังปรมังสุขัง สุขังนี่มันสุดท้ายแล้วลูก เนาะ สุขังสุดท้ายแล้วนี่ สุขัง ขังสุขเอาไว้ก้า สุขัง ขังสุข ตึงมื้อตึงวันนี่เฮาขังตุ๊กข์ลูก ญาติโยม แม่นก่อ ป้ออุ๊ยแม่อุ๊ยว่า เฮาขังตุ๊กข์ไว้นะ ตึงมื้อตึงวันนี่ ขังไว้ในใจ๋หั้นน่ะ บ่ป่อยมันออกอะ ขังตุ๊กข์ บ่ได้ขังสุข ลองหัดขังสุขผ่อ แล้วมันจะสบาย วิธีขังสุขก็คือ เปิดประตู๋ เปิดประตู๋ใจ๋ ปล่อยความทุกข์ออกไปให้เยอะๆ เพื่อจะมีตี้ว่างหื้อความสุขเข้ามา ปล่อยก็คือวาง วางก็คือปล่อย ป๋ง ยอม ป่อยวาง ปลง ยอม ยอมอะหยัง ยอมเสียเปรียบ ยอมเสียเปรียบความโขด ยอมเสียเปรียบความเกลียด ยอมเสียเปรียบก๋านเล่าขวัญ ยอมเสียเปรียบ ก๋านใส่ร้ายป้ายสี ตี้ยอมนี่ก็คือใผจะว่าอย่างใดก็ต๋ามใจ๋ใผเต๊อะเนี่ย เขาว่าฮ้าย จ้างเขา เขาว่าเฮาดีก็จ้างเขา เฮาได้ฮ้ายมา ก็ป่อยไว้ฮะ เฮาได้ดีมา ก็ป่อยตวย เอามากำไว้นักแต๊ก็บ่ดีนะ มันจะได้บ่วาง เพราะฉะนั้นต้องวางหื้อมันว่าง เป๋นก๋านฝึกหัดลูก ฝึกหัด ก้อยหัดกั๋นไป ตี้ตุ๊ลุงเอามาอู้นี่นะ บ่ใจ้ว่าตุ๊ลุงวางได้ลูก ก็ก้อยๆ นั่นเนาะ ก่ำลังจะฝึกจะหัดอยู่ ก้อยว่ากั๋นไป จวนกั๋นไปอีกอะ เฮาไปตวยกั๋นลูก เฮามาปะกั๋น มาปะกั๋นแล้วก็ ได้หยังดีๆ ก็เอามาแบ่งมาปั๋นกั๋น เฮาจะได้ไปตวยกั๋น ไปได้ไปไก๋ๆ ไปไก๋ๆ ก็คือไปยาวๆ ปุ้นเน่อ 120 ขวบเข้าพระวัสสาปุ้นเนาะ ใผตี้ฟังอยู่นี่นะ ไปฟั่งไปเต๊อะ เฮาอยู่ตวยกั๋นไปเมินๆ ก่อน จะได้สิ่งอะหยังดีๆ จ๋นกว่าจะป่อยจะวางสละได้หมดเมื่อใด ถ้าเฮาไปแล้วมันสบายลูก เฮาบ่แบกของหนักไปตวยอะ เฮาบ่เอาตุ๊กข์ไปขังไว้ในใจ๋ เฮาเอาสุขไปขังไว้ สุขัง สุขังสุปฏิ สุขังปฏิพุชฌติ นะปาปะกังสุปินังปัสสติ เต้า อะหยังบ่ฮู้นี่ ตุ๊ตุ๊ติตินี่ หลับเป๋นสุข ตื่นเป๋นสุข บ่ฝันหันฮ้าย แน่ เตวดาคอยคุ้มครองฮักษา เป๋นตี้ฮักของอมนุษย์ มนุสสานังปิโยโหติ หมู่เจ้าหมู่เดียวกั๋นหัน กิริยาอาก๋านก็มีความฮัก ความปอใจ๋ ความเปิงใจ๋ หมอนั่นเนาะ มีกิริยาท่าทางน่าฮัก น่าเอ็นดู น่าเคารพนับถือ ปะผู้หลักผู้ใหญ่กว่าต๋นก็ไหว้ ยกมือไหว้ กล่าวกำเป๋นมัธุระวาจ๋า อะหยังมัธุระวาจ๋า มัธุนี่แป๋ว่าน้ำเผิ้งลูก มัธุรสวาจ๋า วาจ๋าก็คือกำอู้กำจ๋า หวานเหมือนน้ำเผิ้งน้ำอ้อย มีวาจ๋าอันน่าฟัง จะโขดเสี้ยงตี้ จะเกลียดเต๋มตี้ แต่เวลาจะแสดงออกหื้อคนอื่นผ่อคนอื่นฟัง บ่ว่าจะเป๋นลูกเป๋นหลาน เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องก็แล้วแต่ ในเมื่อเฮาจะแสดงออกนี่ข่ม ความบ่ปอใจ๋ ความบ่ม่วนเอาไว้หั้นก่อน แสดงออกมาตังม่วนๆ อันบ่ดีเก็บไว้ เก็บไว้ในใจ๋ อันดีๆ เก็บไว้ในไห นะ สิ่งตี้บ่ดีเก็บไว้ในใจ๋ จะไปแสดงออกมาหื้อเขาได้หัน เขาจะเล่าขวัญ เอาสิ่งดีๆ ออกมาตางวจีกรรม เมื่อเฮาแสดงตางดีๆ ออกไป มันก็เป๋นก๋านเปิดช่องหื้อสิ่งตี้ดีๆ เข้ามา ก็ขอบคุณสถานีวิทยุนี่ พดมาเผียเพ่นี่ ญาติโยมหมู่เฮาตังหลาย ขอบคุณเน่อ สถานีทุกตี้ เจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน พะเยา แม่ฮ่องสอน เจ็ดแปดจังหวัดภาคเหนือนี่ ได้ยินได้ฟังกั๋น ทุกคืน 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 บางคนอยู่ต่างจังหวัด อยู่กรุงเทพฯ ปู๊นก็ฟังอยู่บ่าเดี่ยวนี้ มีหลายคนอยู่ลูกเนาะ ส่งความฮู้สึกมา ตั้งแต่ได้ฮับแอปวิทยุ แอปวิทยุของตุ๊ลุงนะ ได้ฟังในโทรศัพท์ลูก อยู่ไก๋ อยู่ตางภาคอีสานก็มี ศรีสะเกษก็มี ราชสีมาก็มี ได้ฟัง บางคนก็อยู่ต่างประเทศปู๊น กึ๊ดเถิงเมืองไทย ได้ยินเสียงตางสถานีวิทยุทุกคืน ทุกคืนก็ม่วนอกม่วนใจ๋ดี มันไปทั่วโลก สมัยปัจจุบันนี้ หูติ๊บต๋าติ๊บ ตี้ต้านตังหลายได้ฟังอยู่ในเวลานี้นั้น ได้ฮับความเมตตาเอื้อเฟื้อจากตางสถานีวิทยุท้องถิ่นทั่วภาคเหนือ ก็จะไปลืมทุกคืน ถ้าใผก่ำลังฟังใหม่ๆ อยู่ก็ทุกคืนหมุนมาฟังคลื่นนี้ สถานีวิทยุแห่งนี้ ตางเหนือนี่ ตางเหนือสุดนี่ อำเภอแม่สาย สุดประเทศ สุดเขตประเทศไทย อำเภอแม่สาย อำเภอเทิง มีสถานีวิทยุตี้เปิ้นฮับสัญญาณจากคลื่นสีขาวอยู่ ถ้าได้ยินได้ฟังแล้วก็แนะนำกั๋น บอกกล่าวหื้อกั๋นฟัง โอ้ ถ้าคืนวันจันทร์นะ เป๋นตุ๊ลุงดอยเน่อ เอ๊ะเหรอ ตุ๊ลุงดอย คืนวันอื่นก็เป๋นตุ๊เจ้าต๋นอื่น มีหลายๆ ต๋น ตางสถานีวิทยุท้องถิ่นทั่วไทย ถ้าทั่วไทยมันก็จะไก๋ไปเนาะ ทั่วท้องถิ่น ทั่วภาคเหนือ ได้ยินได้ฟังกั๋น คืนนี้บริหารเวลาโดยตุ๊ลุงดอย หรือพระครูปฏิภาณธรรมทิน ได้ฮับเมตต๋าจากตางสถานีวิทยุคลื่นสีขาวแม่ข่าย ก็คือท่านพระครูอภิวัฒนวิกรม เจ้าของสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ต๋อนนี้ คืนวันนี้เป๋นคืนวันจันทร์ ตางตุ๊ลุงดอยก็ได้มีเวลา มาปบปะกับศรัทธาญาติโยม นำเอาสาระธรรม สิ่งตี้ควรฮู้ควรเข้าใจ๋ มาบอกมากล่าวหื้อกั๋นฟัง แต่บ่ได้ตั้งเป๋นหัวข้อเน่อ บ่ได้ตั้งเป๋นหัวข้อว่าจะอู้เรื่องนั้นอู้เรื่องนี้ ก็สัพเพเหระ กึ๊ดใจ๋ได้ว่าอันใดมันเป๋นประโยชน์ปัจจุบันทันด่วน ก็เอาอันนั้นมาอู้หื้อกั๋นฟัง เพราะเฮาอยู่กั๋นแบบตี้ว่า ก๋านแก้ไขปัญหาปัจจุบันเป๋นสิ่งสำคัญนี่นะ ก็เต้าตี้ภูมิฮู้ภูมิธรรมปอจะมีแบ่งปั๋นกั๋นได้ ถ้ามีภูมิฮู้ภูมิธรรมนัก ก็จะแบ่งได้นัก มีภูมิฮู้ภูมิธรรมน้อยก็แบ่งกั๋นไปต๋ามนั้น ก็ทั้งนี้และทั้งนั้นก็เพื่อจะตอบสนอง ตอบสนอง ทดแทนบุญคุณข้าวอุ่นแกงร้อน ตี้ญาติโยมนำมาถวายทุกวันทุกวัน ตี้โยไก๋ตุ๊ลุงไปก็เป๋นตั๋วแทนของตุ๊เจ้าวัดนั้นวัดนั้นเองอะ เพราะเปิ้นตึงบอกว่าสังฆมณฑลน่ะ ก็คือเป๋นตั๋วแทนของพระสงฆ์ มีประโยชน์พ่อง บ่มีประโยชน์พ่อง อู้กั๋นแก้ง่อมแก้เหงากั๋นไป ฟังไปก็เหมือนกับเฮานั่งอู้กั๋นธรรมดาธรรมดานี่ อันใดตี้มันแปลกๆ ใหม่ๆ อาจจะเข้าหูมาก็เก็บเอาไป เยียะได้ก็ทำไป เยียะบ่ได้ก็ละไว้ก่อน อย่างกับแจกคาถาเนี่ย ท่องได้ก็ท่องไว้เน่อ มันเป๋นคาถาตี้จั้งตี้เปิ่งนะ ตี้จั้งตี้เปิ่ง คาถาบทใหม่ตี้แจกกั๋นปี๋นี้ ตี้แจกกั๋นผ่านมาแล้วนั่นก็มี อะหยังปี๋แล้วนี่ แจกในปฏิทินเนาะ ปี๋แล้วนี่ได้แจกคาถา คาถาถอน ถอดถอน ถอนมาหยัง ถอนสัพพะสิ่งตี้เฮาต้องก๋านจะถอน ตั้งจิตอธิษฐานจะถอนสิ่งใดออก ยกเว้นสตางค์เนาะ บ่หื้อมันถอนเนาะ สิ่งดีๆ อื่นๆ เอาไว้ เก็บเอาไว้ สิ่งบ่ดีชั่วร้ายตังหลายหื้อมันถอนออกไป อันนี้แจกไปเมื่อปี๋ 2566 นะ หลุดโมถอน ปุดถอด ทารุด ยะตก สวาหาย นี่มีหลายคนเอาไปใจ๊ก็เกิดประโยชน์ดีแต๊แล ปี๋นี้แจกใหม่ ในปฏิทินปี๋นี้ ได้แจกคาถาอิติปิโสวิเศษ หรืออิติปิโสแปดทิศ อิติปิโสแปดทิศ หรืออิติปิโสมงกุฎพระเจ้าอันเดียวกั๋น หรือคาถาอัญเจิญสิ่งตี้เป๋นมงคลเข้ามาอยู่บ้านอยู่จอง เฮามีห้องพระ มีตี้ไหว้พระ บางทีพระตี้เฮาไหว้นั่น บ่ได้ทำพิธีหยังมา หรือทำพิธีมาเมิน มันเก่าแก่คร่ำคร่าไป บนอยู่บนหิ้ง ปู๋จาอยู่บนหลังตู้ หลังโต๊ะ หลังตู้ ถ้ามันเก่ามันแก่ไปก็เอาลงมาเจ็ดมาปัดหื้อเน่อเว้ยเน่อ เอาลงมาเจ็ดมาปัดเนี่ย แป๋งหน้าโต๊ะ หน้าห้องพระ หื้อมันสะอาดสะอ้าน จะไปหื้อมันมีขี้ฝุ่น MP 2.5 3.5 นั่นแหละ มันติดเบ้อไว้ มันก็บ่ดูดีดูงามนะ บางคนเอาดอกพลาสติกมาใส่ไว้ ปะโต้ ดอกพลาสติกกับขี้ฝุ่นติดหั้นน่ะ เกิ่งกั๋นน่ะ ผ่อพอบ่หันสีสันของดอก ขี้ฝุ่นจับหมด ผ่อตี้พระอยู่ตี้แต้นพระ มีก้ามันยังฮู้ ขะโละโคะคะ แล้วก็สิ่งตี้เป๋นมงคลเข้าบ่ได้ เข้าไปบ่ได้ สิ่งตี้เป๋นมงคลมีเก่าอยู่แล้วก็หนีไปแห เพราะทนอยู่บ่ได้ เหม็นขี้ฝุ่น อันนี้ก็จัดปัด จัดก๋านปัดเป่าเจ็ดถูหื้อดูดีดูงาม เปลี่ยนดอก เปลี่ยนน้ำ เปลี่ยนอะหยังเหีย จานข้าวพระเจ้า รุ่นเฮานี่มีอยู่เนาะ จานข้าวปู๋จาน่ะ มีน้ำต้นตวยเหรอ แต่ก่อน แต่ก่อนเป๋นละอ่อนนี่ คันอี่ป้ออี่แม่ เปิ้นนึ่งข้าวเสร็จเรียบร้อยแล้ว เปิ้นจะเอาจานข้าวปู๋จามา เอาข้าวใส่หั้นสามปุ้น สามกำเนาะ แล้วก็เอาน้ำแหม เอาน้ำใส่ขวด เอาน้ำ แต่ก่อนมีน้ำต้นน้อยลูก น้อย น้ำต้นบ่ใจ้ใหญ่ เปิ้นไปเก็บตี้ไหนมาบ่ฮู้ เป๋นน้ำต้นแบบน้ำกาบนี่นะ ของเก่านะ ของเก่าโบราณขนาดนักอะ เปิ้นเอามาแป๋งน้ำต้นพระเจ้า นึ่งข้าวเสร็จเรียบร้อยแล้วก็แบ่งส่วนออกมาส่วนนึ่ง เอาไปใส่เข้าหิ้งปู๋จา เอาไปใส่เข้าปู๋จา เดี๋ยวนี้ก็มีอยู่ บางบ้านบางตี้ก็ยังมีอยู่ ใส่เข้าปู๋จา แล้วก็ข้อสำคัญอย่างว่าน่ะ หมั่นไปผ่อหิ้งปู๋จาพ่อง สิ่งตี้เป๋นมงคลตังหลายแลจะเข้ามาอยู่ตี้พระพุทธรูป เข้ามาอยู่ตี้วัตถุมงคล วันดีคืนดี เฮาเข้าไปในห้องพระ เอ๊ะ สาบกลิ่นอะหยังหอมอี้นะ เอ๊ะ เหมือนกับกลิ่นธูป แต่เฮาก็บ่ได้ต๋ามธูปนี่ จะว่ากลิ่นดอก เฮาก็บ่ได้เอาดอกมาใส่ มันเป๋นกลิ่นมันหยังหอม จื้นอกจื้นใจ๋ นี่ นั่นแหละคือปาฏิหาริย์ของสิ่งตี้เป๋นมงคล ตี้เปิ้นประดิษฐานอยู่ในหั้น แสดงหื้อเฮาได้ฮู้ ว่าในห้องนี้มีสิ่งตี้เป๋นมงคล ถ้าบ่มี ถ้าเข้าไปบ่ปะสักเตื้ออี้นะ ก็ลองอธิษฐาน วันดีคืนดีก็อาบน้ำแต่งตั๋วหื้อเหมาะๆ แล้วก็เอาขันข้าวตอกดอกไม้ เอาข้าวตอกดอกไม้ใส่จาน ธูปแหมสามดอก เตียนแหมสองเล่ม ยกขึ้น กราบพระเสร็จแล้วก็ยกขันขึ้น อธิษฐานอัญเจิญสิ่งตี้เป๋นมงคล เข้ามาประดิษฐานในห้องพระของเฮา โดยคาถาตี้แจกไว้ในปฏิทิน ว่า อิติปิโสวิเสเสอิ ตั้งนะโมสามจบนะ แล้วก็อธิษฐาน อธิษฐานโดยกำโวหารของเฮาก็ได้ ข้าพเจ้าขออัญเจิญสิ่งศักดิ์สิทธิ์ เป๋นพระบรมสารีริกธาตุก็ดี พระธาตุเจ้าก็ดี สิ่งศักดิ์สิทธิ์ใดๆ ตี้มีอยู่ในสากลโลกนี้ ขออัญเจิญมาประดิษฐานในห้องพระของข้าพเจ้า หรือว่าในตั๋วในองค์พระของข้าพเจ้า ข้าพเจ้าจะได้ไหว้ได้สาสิ่งศักดิ์สิทธิ์ ข้าพเจ้าจะขออัญเจิญท่านตี้เป๋นสิ่งศักดิ์สิทธิ์ด้วยพุทธคาถาดังต่อไปนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สามจบแล้วก็ว่า อิติปิโสวิเสเสอิ อิเสเสพุทธนาเมอิ อิเมนาพุทธตังโสอิ อิโสตังพุทธปิติอิ เนี่ย ว่านี่ ว่าไปเรื่อยๆ อะ อย่างน้อยก็หื้อได้สักห้าครั้ง เอ้ย แปดครั้ง บ่ใจ้ห้าครั้ง แปดครั้งอย่างน้อย เพื่อจะได้อัญเจิญ ใจ๋เฮาจะได้เป๋นสมาธิ เมื่อใจ๋เป๋นสมาธิ แน่นิ่งดิ่งลงไปในพระคาถานั้นแล้ว เปิ้นก็จะสื่อเถิงกั๋นได้ลูก เพราะว่าเป๋น มันมี เปิ้นเรียกว่าอิติปิโสแปดทิศ เฮาก็ท่องหื้อมันได้แปดครั้งนะ แปดครั้ง แปดจบ อิติปิโส วิเสเสหิ อิ เสเส พุทธานาเมหิ อิเมนา พุทธตัง โสหิ อิ สุตัง พุทธปิติ อิ อันนี้จบนึ่ง แล้วก็เริ่มต้นแถม อิติปิโส วิเสเสหิ เนี่ย อันนี้เข้าไปในห้องพระ เมื่อจบแปดครั้งแล้วก็เอาขันข้าวตอกดอกไม้วางไว้ส่องหน้าวัตถุมงคลของเฮา ถ้าใผมีรูปพระพุทธรูปก็เอาพระพุทธรูปตั้งไว้สูงๆ หน่อย เอารูปครูบาอาจ๋ารย์ตังหลาย เอาไว้ตังลุ่ม จะไปหื้อมันสูงเต้าพระพุทธรูป จะเป๋นรูปครูบาตี้เฮาเคารพนับถือนะ เกจิอาจ๋ารย์ตังหมดตังมวลนั้น เอาไว้หื้อต่ำกว่าพระพุทธรูป เฮาบ่มีว่าพระพุทธรูปเป๋นองค์ลอย อาจจะมีเป๋นรูปถ่ายก็ได้นะ เปิ้นตึงอยู่ได้หมดอะ ขนาดในรูปถ่ายเปิ้นก็อยู่ได้ เอารูปถ่ายไปตั้งไว้หั้น เฮาเปิงใจ๋พระพุทธรูปองค์ใด พระแก้วมรกตกา พระสิงห์หนึ่งสิงห์สองกา พระประจ๋ำวันเกิดของเฮากา หรือว่าจะเป๋นพระ เป๋นรูปของพระพุทธเจ้าทองทิพย์กา รูปของพระพุทธเจ้าอันใดอันนึ่ง เอาไปติดไว้ในห้องมงคล ห้องพระของเฮา บางทีบ่มีห้องพระ เป๋นสัดเป๋นส่วนก็ตั้งไว้ตี้ใดตี้นึ่งหื้อมันเหมาะสม หื้อปฏิบัติปัดโป ปัดกวาดหื้อมันสะอาดสะอาดได้ เผี้ยวหื้อมันสะอาดดูดี มันก็อย่างบ้านเฮานี่กะ ญาติโยม เข้าบ้านมาสกปรก ขี้เยื่อขี้หยก อะหยังฮู้ มีก้าสายใยก๋ำปุ้ง มีก้าต๋องห่อ ห่อต๋องห่ออาหาร เศษอาหาร เน่าเบ้อเน่าเบ้อ เห่เบ้อเห่เบ้อ ตะหมู่หน้าบ้านหน้าจองเนี่ย ขนาดบ้านเฮานะ เฮายังว่าสกปรก ถ้าเฮาไปหันบ้านอื่นน่ะ มันซ้ำฮ้าย ไปหันบ้านอื่นเปิ้นสกปรก ปิ๊กมาผ่อบ้านตั๋ว ซ้ำฮ้ายเหลือบ้านของหมอนั่นก่อน แต่เฮาบ่หัน มันขี้มัน ขี้ต๋ามันอยู่ในต๋า มันอยู่ตี้ต๋ามันบ่หัน แต่ไปหันขี้ต๋าคนอื่นปู๊น มันเป๋นอย่างอั้น นิสัยของคนเฮานี่นะ คนตี้มันชอบมอง ชอบมองในความบ่ดีของคนอื่นน่ะ อันตี้เปิ้นดีๆ บ่ผ่อ ไปผ่อตี้เปิ้นบ่ดีปู๊น